ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាពេលជួបប្រទេសនៅពីអ្នកចាញ់ដែលជាຕົកដោយបាទបសេនតិកោសលអញ្ចឹងនឹងឯងគឺរឿងប៉ណ្ណាំងប្រជែងគ្នានឹងនាំឲ្យយើងមានសេចក្តីຕົកក្តៅក្ហាយហើយយើងអាចអប់រំបានឲ្យស្ងប់រងាប់នៅការប៉ណ្ណាំងប្រជែងហើយរស់នៅក្នុងភាពជាឥសរៈដោយខ្លួនឯងរកភាពយុត្តិធម៌ត្រឹមត្រូវឲ្យខ្លួនឯងនឹងឲ្យបានគឺជីវិតរបស់យើងនឹងតែកាលណាសិក្សាដល់បរមត្ថធម៌គឺយើងនឹងឃើញភាពយុត្តិធម៌ត្រឹមត្រូវសម្រាប់ជីវិតទាំងខ្លួនយើងទាំងអ្នកដទៃអត់មានអីសម្រាប់ឲ្យយើងកើតទុកមិនសក់ចិត្តទៅថាអ្នកដទៃប្រសើរជាងយើងគួរឲ្យចំណែនណាស់អីអីអត់ទេចឹងក្នុងអ្នកដទៃនឹងមានអីបានអីសុទ្ធតែត្រឹមត្រូវតាមបច្ច័យយើងចូលទៅដល់បរមត្ថធម៌ណាមិនមែនបច្ច័យត្រឹមតែរឿងកម្មដែលបានធ្វើហើយទេបនបាបអីនឹងទេគឺថាបច្ច័យនៃរូបធម៌នៃអមធម៌ចឹងគឺត្រឹមត្រូវ 100% ក្នុងអ្នកដទៃគឺធ្វើឲ្យយើងមានបញ្ញត្តិមកជាអារម្មណ៍កើតមេត្តាករណាមុទិតាអញ្ចឹងទៅតែហ្មងទៀតឬក៏ថាមានកម្មមកជាអារម្មណ៍ប្រព្រឹត្តទៅដោយឧបេក្ខាមិនថាកូនចៅមិនថាបងប្អូនភរិយាស្វាមីសត្វលោកប្រព្រឹត្តទៅតាមកម្មអញ្ចឹងទៅហើយបើថាមានបានអីយ៉ាងណាយ៉ាងណាគឺសត្វតែមានហេតុត្រឹមត្រូវណាទៀតបានធ្វើទានជាមួយពុទ្ធព្រះវិជ័យកពុទ្ធវិជាតិណាមកគោរពថ្វាយបង្គំបរតនៈត្រៃថ្វាយបង្គំមេត្តាបិតាបានឋានៈបានភាពពងខ្ពស់បូជាពពោធិព្រឹកបូជាព្រះសទ្ធោបច្ច័យដីអីអីទាំងអស់ហ្នឹងដែលនាំឲ្យបាននៅភាពពងខ្ពស់ក្នុងតកូលខត្តយៈតកូលព្រះមណៈមហាសាលអីអីទាំងអស់ហ្នឹងអត់មានអ្វីដែលគួរឲ្យយើងចំណែនគួរឲ្យយើងកើតទុកមិនសុខចិត្តទេជីវិតរបស់យើងវាសំខាន់ត្រង់ដែលថាបើយើងរកយុត្តិធម៌ឲ្យខ្លួនឯងបានហើយគឺជាសុខចូលទៅដល់បរមត្ថធម៌មិនកវាយកវល់អីនឹងខ្លួនយើងទៅប្រៀបផ្ទឹមនឹងអ្នកដទៃទេអ្វីអ្វីស្ថិតនៅក្នុងភាពមិនទៀងដូចគ្នាព្រះអង្គទ្រង់សម្ដែងឲ្យចម្រើនអនិច្ចសញ្ញាដើម្បីកម្ចាត់បង់នៅអាស្មិមានះនឹងអវាទចំពោះព្រះរាហុលទាំងចម្រើនអនិច្ចសញ្ញាអ្វីអ្វីដែលវាអត់ទៀងអញ្ចឹងទៅវាអត់ទៀងទាំងអស់ហ្នឹងមិនថាអ្នកណាមានអីបានអីធំប៉ុណ្ណាទេអ្វីអ្វីគឺគ្មានអ្នកណាមកធំជាងការប្រែប្រួលហ្នឹងទេចឹងអនិច្ចំហ្នឹងយើងកុំស្វឹងនឹងរឿងមានបានអីអីហើយប្រព្រឹត្តបាបកម្មឲ្យសោះយើងមិនអាចទីពឹងត្រង់មានបានត្រង់ឋានៈបុណ្យស័ក្តិអីហ្នឹងទេចឹងត្រូវពឹងសេចក្តីល្អយើងមានបានក៏យើងមានឱកាសបំពេញសេចក្តីល្អដោយទ្រព្យសម្បត្តិនឹងទៅវាមុខតែអស់ទៅទេប៉ុន្តែបើយើងចេះច្នៃអាចសម្រេចទីពឹងបានដោយសារទ្រព្យសម្បត្តិនឹងឯងមានការឲ្យទានជាខ្លឹមសារវយវៈដៃជើងយើងមានសិលជាខ្លឹមសារជីវិតមានការប្រព្រឹត្តធម៌ជាខ្លឹមសារវាមុខតែអស់ទៅទេស្ថិតនៅក្នុងភាពមិនទៀងប៉ុន្តែយើងបានសម្រេចឲ្យទៅជាខ្លឹមសារជាទីពឹងអានឹងបានមិនដៅកាហាយស្ដាយក្រោយចឹងព្រះអង្គសម្ដែងថាជាយ៉ាងវេរង្គបសវតិទុក្ខង្សេតិបរាជីតោឧបសន្តោសុខង្សេតិហេតវាជាយៈបរាជីយ៉ាងអ្នកឈ្នះតែងជួបប្រទេសនៅពីអ្នកចាញ់រមែងដែលជាទុកណែព្រះអរហន្តដែលមានតាប្រតិស្ងប់រងាប់ហើយណាបានកំចាត់បង់នៅការឈ្នះនិងការចាញ់ហេតវាជាយៈបរាជីយ៉ាងហ្នឹងណារមែងសុខង្សេតិនៅជាសុខក្នុងជីវិតទៅតែម្ដងចឹងអត់មានការប្រៀបផ្ទឹមប្រឡងប៉ុណ្ណឹងអីទៅទេនឹងឯងយើងដែលនៅការប្រឡងតំណែងគ្នាកុំចាំបាច់ដល់ទៅរឿងអីយើងផ្ទាល់សំបីតែបងប្អូនកូនចៅចេះមើលកីឡាប្រដាល់អាហ្នឹងដែលជក់មើលហ្នឹងតោះតែមានចិត្តកាន់មកខាងអត់ទៅភ្នាល់អីជាមួយអ្នកណាក៏ដោយអត់កាន់ក្រហមអត់កាន់ខៀវអីចឹងទៅហើយបានជាចេះមើលថាចង់ឲ្យស្អីដោយខ្លួនឯងដូចថាមានចិត្តមួយដូចអាណិតអីចឹងទៅឬក៏ថាមិនចង់ឲ្យឈ្នះអីចឹងទៅរឿងកីឡាប្រកួតអីអីផ្សេងផ្សេងសពគ្រប់ទាំងអស់ហ្នឹងគឺសពតែមានចិត្តមួយកាន់កណេះកាន់កណោះអីអីអញ្ចឹងទៅណានឹងឯងទៀតរហូតដល់ទៅប្រព្រឹត្តលបែងណាស៊ីសងអីខ្លួនឯងអញ្ចឹងទៅដូចសពថ្ងៃហ្នឹងលេងអីខ្លះកតុយលេខលេងអីទឹកភ្លៀងអីអញ្ចឹងទៅជុលមន់ជុលតែក្រឹមអីអញ្ចឹងទៅនឹងឯងបើយើងអប់រំចម្រើនមេត្តាយើងមិនអាចប្រព្រឹត្តបានទេទាំងពីព្រោះយើងបានឈ្នះអ្នកដតីអស់លុយ
นั่งไงดาวแต่ยังเมียนเมตาเมียนการนาเต้เวียนนัดนัดเนี่ยได้จังยังไงยังเนี่ยโยเลยนั่งเมียนเลยกาปีขนมได้มาไอ้น่ะเลยเนี่ยได้เต้นั่งปั้นแต่ดาวแต่ยังก็ถามอันนี้เรื่องเรื่องเล่นเนี่ยเตยเนี่ยมาไอ้ไอ้จังก็ไปเจอแต่ประเตยเฮ้ยละบายไปเถอะยืนเถอะยืนนั่งไงก็มาไม่เออนาน่ะนาหามถอดไอ้บานเต้นั่งไงเรื่องยืนนั่งละบายนั่งคือถ้าใครเล่นเตยนะดิฉันเนี่ยเชื่อเรื่องมุ้ยได้บางคนก็ใจคือเตยแต่พิจารณาสิกได้ในประตูก็เอาชีวิตดำเนินตำไลบ่อยยืนได้เชื่อมัวระดับระบบบอลนะประเดี๋ยวสันทิได้มาหาวิบ้าเถอะไออบรมบ้านนะมนุษย์ยังจะสัตว์เราอีเซ่คือถ้ากูดอกกาสักษานะจูบนังประทัวดอกกำรอนังบานจูบเนี่ยดิฉันเนี่ยคือถ้าอบรมปรังปรายจีเยี่ยมดำใบถ้าดัดเครื่องเงียนสับครบตรงอ๋อไว้ไว้จีอารมณ์ระบาดโลภะสับแต่จีเครื่องเงียนยังเรียนเลยอะโครดเครียดนังมาดาลากระดากระดาละเอ็ดละเอ็ดจังเตอร์ดำใบยังเมียนชีวิตรัวนึกมาไงมาไงนังเองเอาเมียนไปย้อยกูจะตีรีเรย์เป็นชัดประเตยดำใบอารมณ์งอบรมงอบมันจำบัดแต่เมียประลอยกะเตยกุนปุดกุนปะทัวกุนปะซังเนี่ยแต่ยังมีอานุสติหายทั่วยังมีติดใดสอกนั่งอารมณ์ไอ้กระด้อยไอ้แต่น้ำไอ้มีติดใดสอกสงบอารมณ์นั่นคือละอ่อนเถอะละอ่อนเลิศเมื่อเลิศประเสริฐเถอะนะอันนั้นสำคัญตรงได้มีติดใดสอกเราจัดหนังเองให้ดาวมาเรื่องราวติบุญจังก่อนประเสริฐนั่งเรียบกาเต้ให้ก่อนกำลังนั่งสลันก่อนกำมังสลันปปวนขลุ่นไอ้นั่งปั้นแต่หนึ่งเป้เลยกี่ตายขลุ่นกี่ตกตายไอ้จังเต้าสุรันยูว่าละมือกี่นั่งได้ช้างก็อ่อนตรวงสมได้ยืดผมบังผมบังมันไอ้คนกำลังเคยคนกำมังนั่งไอ้ดอนช้างก็วีโบมังดังคนใส่เตยหนารวดเจ้าอันเตยดังไอ้ช้างพีสลัมสลับไอ้ตอนท่านั่งไอ้กลมพีไอ้จะทากวดถนีคนกำมังนั่งอัดบัดเตยหนาที่นั่งไงจังเต๋อก็ชื่อว่าอังสงบจัดจำสับประทัวทากวดสันไอ้คนใส่ดังกุยขบายนักดับทัวมวยคะแนนต้องเป็นมือเกียรติเขินคนใส่มือคนประเขินแต่เกมเป็นกบไว้กบวอลสุดเลิศสุดหล่อเตียนเตยไงยับแต่คนกำลังนั่งแต่สงบจัดให้ก็อังสมได้เรียกนัดแทะเมียนนัดแทะนั่งไงนัดแทะเรียกเกะสมาวอักกินัดแทะโตสะสมาวกะลีนัตเถคันเถสมาตุขานัตเถสัมเตปรังสกขังนั่งไงจำไงนะเอาบังเน็ตประมูลนัตเถนั่งเมียนใจคลาสนัตเถนั่งนัตเถชราอันเทียดเดี๋ยวเมียนนัตเถตัณหาสมาเนตีนัตเถอัตตะสมังเปมังนัตเถปัญญาสมาอาเพียนัตเถกามังสมังเปเลียงทักเทียดกันนะปัจจัยนี้ฟังสมได้แต่บูนนั่งไงคือถ้าเพลิงไอสมาโดยเรียกเกะมันเมียนเดี๋ยวอนุชัยโหดมาชีวิตวัดสังสารอันนั้นบานท่าอ๋อจ้านะใช่จังกุศลที่จังนั่งไอ้บานท่าเพลิงไอ้สมาโดยเรียกเกะมันเมียนไล่ให้กลมห้องไอ้สมาหนังโตสะมันเมียนเนี่ยนัดเทโตสะสมาวกะลินั่งกันหลายคลาสนัดเทโตสะสมาวเกะโหเถียงก็นางกาจับสัตว์โลกโยตัดด่ากันหลายข้อนั่งแหละนั่งไอ้คือนั่งเลอโตสะนั่งจะมองเถียงแต่กาวนาคังเฮ้แต่มันไปยับไปย้ายคือตัวสัตว์นั้นไปจับสัตว์โลกแต่ด่าอะไรเขากะลินั่นเลยเดี๋ยวนัดเทคันเทสมาตกขาตกนานาสมาดอยปัญญาคันมันเมียนเดี๋ยวปัญญาคันนั่งเดี๋ยววัดสังสารเฮ้ยปองปากกะบาติบุญนั้นนัดเทสันเตปรังสกขังก็นางนางเองคือสิกได้สับนานาเอ้ยโดยเฉพาะบารมีสักสันเถิดบอดนั่งเหม็นเมียนได้ประเดี๋ยวเปลี่ยนนั่งบ้านเฉพาะบารมีสักเป็ดประกอบเมนก็น่ะไตรเลงเตินนะให้ดาวมาเรื่องราวตีปรามนั่งแหละนั่งบาปตีบุญกันนัดเทสันเตปรังสักครั้งนั่งนั่งไงในขนมบาปตีบุญนั่งบังตรงประกาศสมได้ประรบเตยขนมเรื่องเนี่ยเนี่ยเวียโกในอาลวัยนะนั่งเองจ้ะคือรัวละรัวโกนะจังมายืดตอนทรวงตะทัวจังฮันไอรุ่ยให้พี่เขาสั่งไอจังเต๋อตอนมันตอนสัมได้ตะทัวได้รวมจำกอดนั่งไอดอกเตยกอดนั่งเมาไปเคลียนเดี๋ยวไงตรองให้เคลียนจังตอนเฉลี่ยทำมันอาจดับทัวบานนี่ตอนจังคือถ้าการเล่นอาจดับทัวบานจัง
จังพระองค์จัดใจสู่จะบ่อนไอ้ไอ้นั่นก็เป็นอาหารไอ้สอที่สั่งไอ้ไอ้เต้ถ้าสอนพระองค์เลยเรียบจำจัดใจเต้ดาบอริโภคใจเต้บ้านพระองค์ปฏิญญาณุปปีกท้าประกาศสัจจะทั่วเต้บารอหนึ่งก็บ้านสำรักสาวตาปัจจพอลเต้นั่งเองให้ขนมใบดอกจังใบเมียนได้มาเรื่องมาเปิลนั่งเต้ได้พระองค์ตรงตราเอาจัดใจอาหารสำรับบารอสำรับเนี่ยเต้คือเมียนได้เรื่องนั่งเต้จังวิเคราะห์ต่างหลายก็รุมลึกหลายนั่งดาเปพระองค์ตรัสมาดาสาวะไทยไว้เนี่ยนะบ้านพระองค์ตรงประกาศสำแดงเอาที่เข้าทั้งหลายบ้านดังทัตตากวดเฟื่องดำนาเตยสามสิบโยดำใบบารอมาเนี่ยนั่งนะให้บกวดปวงกับเคลียนกับวอลกับวายยังมันอายสนับทั่วบ้านยังคือสำคัญนะเดือดร้อนอาหารบริโภคเงียบยมฝ่ายเตียนเราที่เข้าซองเนี่ยเวเตียนเนี่ยสำคัญนะนั่งเอาชีวิตจิตเตียนนะเตียนให้มันเตรียมแต่เอาชีวิตเตี๋ยเมียนชีวิตให้ประซองบ้านและซาประศาสนาเตี๋ยประพฤติเตรียมมาจาริยะทัวเตี๋ยยังรวมจุ่มในกินองกาไทยละซาประพุทธศาสนาเตี๋ยไปยังทำประซองนั่นนะคือเอาเตียนชีวิตจ้ะอ๋อจ้านะยังเมียนกาบ้านเปิดเตี๋ยถึงตอนเมียนเปิดแต่อาเปิดบ้านนั่งเองไปมาจามยังทำมาจามนั่งประเกณฑ์ประซองนั่นนะตรึงสมภัยเจ็ดได้ท่าคือประเกณฑ์ชีวิตโลกชีวิตเม้นชีวิตไอ้นายในไอ้ธรรมดาชีวิตประซองเทียนนะจังนั่งเองเมียนไซลาติกุลให้และซาประศาสนาอ่อยทัดเนื้อโหดปรามปอนเปรียบซาเทียนจังบานพระองค์สัมได้ท่าจิแคชาปะระมาโรกี้สังคาราปะระมาตุกขาเอตังยัตวายัตถาภูตังเนเปียนแนงปะระมังสับขังเนี่ยนั่งเองคือพระองค์ประกาศปีเปรตเปียนก็โดยเจนักเทสันเตปรังสับคังนั่งเองจังคือพระองค์ประกาศบารมีมาสับคือเปรตเปียนก็นางจังคือในกระนองเรื่องราวที่พระนี้พระองค์ประกาศท่าจิแคชาปะระมาโรกีนั่นคือพระองค์สันได้ปีปะระมะปะระมะนั่งเรียนใบจังคือท่าบาปที่มุ้ยที่ปีอย่างที่บุญเนี่ยที่มุ้ยคือท่าโรคไอ้คือท่าสมัยนั้นเราเคลียนเหมือนเมียนเต้เดินจิแคชาต้องกลายจะเคลียนเป็นปะระมาโรคกี้จิโรคเราไกลเลงปีโปรตรีบริโภครอทั้งไงเมื่อเมียนเชียนะชื่อรอละไงเคลียนรอละทั้งไงนั่นไงให้สังคาราปะระมาตุกขาสังคาระทัวต่างหลายจิตตุกเราไกลเลงดอลเตเอตังยาตวายาธาภูตังบกเวบามดังสิกระได้ปิดโดยใช้ให้ดังกะลาเกียธานั่นแหละมันตีจิแคชาปะระมาโรกีสังคาราปะระมาตกคาจังนะรูเมงอบรมวิปัสสนาบ้านจังคือดาวเปรตเปียนเนเปียนนั่งปะระมังสับขังเปรตเปียนเจียบารมีสับนั่งเรื่องตีปรามเนียงขยมทรงอเปรกกลนั่งอกลจมปูกาตุสนา